작가는 1959년 지금의 인천, 당시 경기도 김포생이고요. 경희대 후마니타스 칼리지의 교수이자 현재까지 작품 활동을 이어나가고 있는 시인입니다. 오늘의 음악은요. 아르칸젤로 코렐리의 콘체르토 3번 C단조 라르고고요. 제작에 도움을 주신 주식회사 문학동네 관계자 여러분들께 감사 말씀 전하면서 작품의 문을 열어보겠습니다. 오래된 기도. 가만히 눈을 감기만 해도 기도하는 것이다. 왼손으로 오른손을 감싸기만 해도 맞잡은 두 손을 가슴 앞에 모으기만 해도 말없이 누군가의 이름을 불러주기만 해도 노을이 질 때 걸음을 멈추기만 해도 꽃진 자리에서 지난 봄날을 떠올리기만 해도 기도하는 것이다. 음식을 오래 씹기만 해도 촛불 한 자루 밝혀놓기만 해도 솔숲 지나는 바람 소리에 귀 기울이기만 해도 갓난아기와 눈을 맞추기만 해도 자동차를 타지 않고 걷기만 해도 섬과 섬 사이를 두 눈으로 이어주기만 해도 금음달의 어두운 부분을 바라보기만 해도 우리는 기도하는 것이다. 바다에 닿아가는 저문 강의 발원지를 상상하기만 해도 별똥별의 앞쪽을 조금 더 주시하기만 해도 나는 결코 혼자가 아니라는 사실을 받아들이기만 해도 나의 죽음은 언제나 나의 삶과 동행하고 있다는 평범한 진리를 인정하기만 해도 기도하는 것이다. 고개 들어 하늘을 우러르며 숨을 천천히 들이마시기만 해도 자유롭지만 고독하게 자유롭지만 고독하게 자유롭지만 조금 고독하게 어릿광대처럼 자유롭지만 망명 정치범처럼 고독하게 토요일 밤처럼 자유롭지만 휴가 마지막 날처럼 고독하게 여럿이 있을 때 조금 고독하고 혼자 있을 때 정말 자유롭게 혼자 자유로워도 죄스럽지 않고 여럿 속에서 고독해도 조금 자유롭게 자유롭지만 조금 고독하게 그리하여 자유에 지지 않게 고독하지만 조금 자유롭게 그리하여 고독에 지지 않게 나에 대하여 너에 대하여 자유롭지만 고독하게
그리하여 우리들에게 자유롭지만 조금 고독하게. 달밤 은어 때 올라온다는데 열나올 달빛이 물길 열어준다는데 누가 제 키보다 큰 투망을 메고 불어나는 강가에 서 있는데 물 그림자 만들어 놓고 나무들 잠들어 북상하던 꽃소식도 강가에 누웠는데 매화꽃잎 몇 장 잊었다는 듯 늦었다는 듯 수면으로 뛰어드는데 누군가 떠나서 혼자 남은 사람 여울 여울물 속은 들여다보지 않고 달빛 속에서 달빛 속으로 휙 그물을 던지는 것인데 공중에서 끝까지 펴진 그물이 여름꽃처럼 만개한 그물이 순간 수면을 움켜쥐는 것인데 움켜쥐자마자 가라앉는 것인데 시린 새모시 치마 한 폭 물속에 잠기는 것 같았는데 달빛도 뒤엉켜 뛰어드는 것 같았는데 은어 때 다 올라간 봄날 누군가 돌아오지 않아 내내 혼자였던 사람 투망에 걸려 둥실 떠올랐다는데 촛불 촛불은 언제나 자기 몸의 맨 위, 자기 몸의 한가운데 살아있다. 촛불은 언제나 자기 생의 절정을 자기 생으로 녹여낸 눈물의 한가운데다. 촛불은 언제나 자기 몸의 가장 환한 곳, 가장 높은 곳이다. 그래서 흔들리는 것이다. 오로지 자기 몸에 뿌리 내리는 꽃. 그래서 촛불은 언제나 낮아진다. 언제나 낮아지면서도 언제나 자기 몸에서 가장 높은 곳 촛불은 가장 높은 곳에서 태어나 가장 낮은 곳으로 사라진다. 자기 몸을 전부 눈물로 자기 눈물을 전부 불로, 빛으로, 자기 생을 끝까지 전부 꽃으로 피워낸다.
봄날 입하. 철옥이 번창하고 있다. 철옥이 철옥에게 번져 철옥이 철옥에게 지는 것이다. 입하다. 늦은 봄이 넌지시 초여름의 안쪽으로 한 발 들여놓는 것이 아니다. 여름이 우뚝 서는 것이다. 아니다. 늦어도 많이 늦은 떠났어도 벌써 떠났어야 하는 늦은 봄이 모르는 척 여름에게 자리를 물려주는 것이다. 철옥이 철옥에게 져주는 것이다. 죽는 것은 제대로 죽어야 죽는다. 죽은 것은 언제나 죽어 있어야 죽음이다. 죽어서 죽는 것이 기적이다. 철옥에서 철옥으로 이별이 발생한다. 이토록 신랄하고 적나라하지 않다면 이별은 이별이 아니다. 오늘 여기 입하. 지금 여기 이렇게 눈부시다. 생일. 생일 아침 미역국 받아놓고 생각느니 1959년 이래 53해 53번째 가을. 그러고 보니 오늘 나와 함께 태어난 내 죽음도 53살. 내 죽음도 53번째 가을. 어서 드시게. 오늘은 꾹 참고 나를 보살펴준 내 죽음과 오붓하게 겸상하는 날. 1년 내내 잊고 지내 미안해하는 날, 고마워하는 날. 너는 내 운명. 예술가란 한 사람만을 사랑할 수 없어서 인류를 사랑하는 사람이다. 지식인이란 인류를 사랑하느라 한 사람을 사랑하지 못하는 사람이다. 성인이란 우주 전체를 사랑하기 위해 자기 자신을 없앤 사람이다. 나는 나를 사랑하는 법을 몰라서 풀 한 포기조차 사랑하지 못하는 사람이다. 사랑이 나가다.
손가락이 떨리고 있다. 손을 잡았다. 놓친 손. 빈 손으로 돌아가지 못하고 있다. 사랑이 나간 것이다. 조금 전까지는 어제였는데 내일로 넘어가 버렸다. 사랑을 놓친 손은 갑자기 잡을 것이 없어졌다. 하나의 손잡이가 사라지자 방 안의 모든 손잡이들이 아득해졌다. 캄캄한 새벽이 하얘졌다. 눈이 하지 못한, 입이 내놓지 못한 말, 마음이 다가가지 못한 말들, 다 하지 못해 손은 떨고 있다. 예감보다 더 빨랐던 손이 사랑을 잃고 떨리고 있다. 사랑은 손으로 왔다. 손으로 손을 찾았던 사람. 손으로 손을 기다렸던 사람. 손은 손부터 부여잡았다. 사랑은 눈이 아니다. 가슴이 아니다. 사랑은 손이다. 손을 잃으면 모든 것을 잃는다. 손은 손을 찾는다. 손이 하는 일은 다른 손을 찾는 것이다. 마음이 마음에게 치고 내가 나인 것이 시끄러워 견딜 수 없을 때 내가 내가 아닌 것이 견딜 수 없이 시끄러울 때 그리하여 탈진해서 온종일 누워있을 때 보라. 여기가 삶의 끝인 것 같을 때 내가 나를 떠날 것 같을 때 손을 보라. 왼손은 늘 오른손을 찾고 두 손은 다른 손을 찾고 있었다. 손은 늘 따로 혼자 있었다. 빈손이 가장 무거웠다. 겨우 몸을 일으켜 생수 한 모금 마시며 알았다. 모든 진정한 고마움에는 독약 같은 미량의 미안함이 묻어있다. 고맙다는 말은 따로 혼자 있지 못한다. 고맙고 미안하다고 말해야 한다. 어저녁 너는 고마움이었고 오늘 아침 나는 미안함이다. 손이 하는 일은 결국
다른 선을 찾는 것이다. 오른손이 왼손을 찾아 가슴 앞에서 가지런해지는 까닭은 빈손이 그토록 무겁기 때문이다. 미안함이 그토록 무겁기 때문이다. 아직 선을 잡지 않았다면 아직 선을 잡지 않았다면 아직 어린 시절 이야기를 털어놓지 않았다면 그대는 아직 그 일을 사랑하지 않는 것이다. 그대가 싫어하는 음식이 뭔지 모른다면 지금까지 자기 가족 이야기를 들려주지 않는다면 그이는 아직 그대를 사랑하지 않는 것이다. 날카로운 첫 키스가 첫 단추가 아니다. 첫 키스는 서툰 기습 같은 것이다. 사랑은 선에서 시작한다. 사랑은 선이 하는 것이다. 선이 선을 잡았다면, 선이 선 안에서 편안해 했다면, 그리하여 선이 선에게 힘을 주었다면, 사랑이 두 사람 사이에서 두 사람 안으로 들어간 것이다. 두 손은 서로의 기억을 가지려 한다. 열 개의 손톱이 모두 그이의 얼굴로 보일 때 손금에서 꽃 피고 별 뜨고 강물이 흐를 때 그리하여 그대가 알고 있는 그이의 이야기와 그이가 알고 있는 그대의 이야기가 같아질 때 그때부터 둘이서 새로운 이야기를 만들어가는 것이다. 헤어질 수 있는 자격은 그때서야 생기는 것이다. 먼 훗날 아주 먼 곳에서 문득 걸음을 멈추고 모든 것을 내려놓고 그렇다고 후회하지도 않으며 추억할 수 있는 권한은 그때서야 가지게 되는 것이다.